Students, good evening, all of you. Today we are going to discuss importance of record keeping at livestock farm. అంటే లైవ్ స్టాక్ ఫార్మ్ అంటే డైరీ ఫామ్. సో డైరీ ఫామ్ లోని మనకి ఉంచవలసిన ముఖ్యమైనటువంటి రికార్డ్స్ అనేవి ఉంటాయి. సో ఇది కంపల్సరీగా ప్రతి ఒక్క ఫార్మర్ కూడా చేయాలి. అంటే డేటా మొత్తం అంటే ఆ, మొత్తం ఇన్ఫర్మేషన్ అంతా కూడా ఆ డైరీ ఫామ్ లో ఏమేమి ఉన్నాయి ఎలిమెంట్స్ కానీ వాటి గురించి ఇన్ఫర్మేషన్ అన్నీ కూడా దాంట్లో రిలేటివ్ గా రికార్డ్స్ లో ఉంటాయి. అయితే ఈ రికార్డ్స్ అనేవి ఈ బిజినెస్ మేనేజ్మెంట్ లో అంటే మన యాజమాన్యం అంటే ఆర్థికంగా దాన్ని నిలబెట్టుకోవడానికి కావాల్సిన ముఖ్యమైన రికార్డ్స్ ఆర్ మెయిన్ పిల్లర్స్ ఆఫ్ ది dairy farm industry. So why? Because without any records, farmers never know how to handle the dairy farm. అంటే దాని మీద బడ్జెట్ కానీ దాని మీద ఏ హౌస్ కానీ లేదా బఫెలోస్ అంటే ఆవులు కానీ గేదెలు కానీ సో వాటి యొక్క సంఖ్య నంబరింగ్ అదే విధంగా అవి పార్చురేషన్ అంటే ప్రసవం అయిన తర్వాత వాటి నుంచి వచ్చేటటువంటి కాల్వ్స్ ఏవైతే ఉన్నాయో ఆ కాల్వ్స్ అంటే దూడలు అనేవి సో వాటికి సమాచారం అన్ని కూడాను ఆ రికార్డ్స్ లోని పొందుపరచడం అనేది జరుగుతుంది. సో అందువల్ల ఇట్స్ వెరీ ఇంపార్టెంట్. నెక్స్ట్ ఏంటంటే అడ్వాంటేజెస్ అదే మాట్లాడతాం. సో అయితే ఈ గవర్నమెంట్ లోన్స్ కానీ ట్యాక్స్ రిటర్న్స్ కానీ ఎవ్రీథింగ్ అనమాట ఇట్ ఈస్ మెయింటైన్ ఇన్ రికార్డ్స్ అన్ని కూడా. అడ్వాంటేజెస్ ఆఫ్ రికార్డ్ అనేది చూస్తే రికార్డ్స్ provide basis for evaluation of animals from past records hence helps in selection and culling అంటే పాత రికార్డులో ఉన్న ఇన్ఫర్మేషన్ బట్టి ఎటువంటి యానిమల్స్ ఎటువంటి బ్రీడ్స్ మనకు మంచివి ఎటువంటి రకాలు జాతులు మంచివి ఎటువంటివి మనకి అవసరం లేదు వాటిని కల్లింగ్ పంపించేస్తుంటారు. కల్లింగ్ అంటే అంటే ఈ కల్లింగ్ వాటిని చంపేయడం జరుగుతుంది. ఆల్మోస్ట్ వాటికి పాలు ఇచ్చేటటువంటి స్థాయి కోల్పోయినప్పుడు దట్ ఈస్ వాట్ కల్లింగ్ అంటారు యాక్చువల్. నెక్స్ట్ ఏంటంటే నెక్స్ట్ చూద్దాం. పెడిగ్రీ ప్రిపరేషన్ లో పెడిగ్రీ అంటే ఆ, వాటి ఆహారానికి సంబంధించి అలాగే వాటి వంశం క్రమం అంటే ఏ విధంగా ఉంది అలాగే హిస్టరీ రికార్డ్ ఆఫ్ యానిమల్స్ అలాగే హెల్ప్స్ యాక్సెసింగ్ ద పాస్ట్ రికార్డ్స్ డిజైనింగ్ బెటర్ రీడింగ్ ప్లాన్స్ ఎవ్రీథింగ్ ఎంతకాడ మీకు లాజికల్ గా మీరు ఈజీగా అండర్స్టాండ్ చేసుకోవచ్చు. అలాగే ప్రోజెనీ టెస్టింగ్ కపుల్స్ అంటే వాటికి ప్రోజెనీ అంటే సంతానం ఏ విధంగా సో ఇవన్నీ కూడా ఎవ్రీథింగ్ కాస్ట్ బెనిఫిట్స్ అనలైజింగ్ ఫార్ములేట్ ఎకనామిక్ రీడింగ్ స్ట్రాటజీస్ ఆర్థిక పరమైనటువంటి విషయాలు. నెక్స్ట్ ఏంటంటే అబ్నార్మల్ కండిషన్స్ అంటే కొన్ని డిసీజెస్ వ్యాధుల బారిన పడడం వెయిట్ లాస్ అవ్వడం సో ఈ మిల్క్ ప్రొడక్షన్ తగ్గడం టైం టు టైం మానిటర్ చేసుకోవడానికి రికార్డ్స్ అనేవి అవసరం. నెక్స్ట్ ఏంటంటే వ్యాక్సినేషన్ టీకా మందులు సో వాటికి అలాగే పర్చేజ్ సేల్కి సంబంధించిన సూపర్విజన్ మేనేజ్మెంట్
ఎస్టిమేటింగ్ ది కాస్ట్ ఆఫ్ ప్రొడక్షన్. సో ఎంత అవుతుంది చాలా అవుతుంది. అలాగే ఎఫిషియన్సీ ఆఫ్ లేబర్. సో లేబర్. సో ఇవన్నీ హ్యారెడ్ అంటే ఆ మంద పెర్ఫార్మెన్స్. హ్యారెడ్ అంటే ఆ మంద యొక్క పెర్ఫార్మెన్స్, గోల్స్, వాటి గోల్స్, డైరెక్షన్స్, లాస్, ప్రాఫిట్, వీటన్నిటి సమాచారం రికార్డ్స్. మెయిన్ గా కొన్ని టైప్స్ ఆఫ్ రికార్డ్స్ ఉన్నాయి. సో వాటిలో ఏంటంటే ఫస్ట్ వన్ ఏంటంటే లైవ్ స్టాక్ రికార్డ్. లైవ్ స్టాక్ రికార్డ్. సో వాట్ ఈస్ లైవ్ స్టాక్ రికార్డ్? సో ఇవి పశువులకు సంబంధించినటువంటి, ఆవులు గేదెలకు సంబంధించిన సమాచారం. సో దీనిలో ఏముంటుంది అంటే లైవ్ స్టాక్ అబౌట్ యానిమల్స్, నెంబర్ ఆఫ్ యానిమల్స్. సో ఎన్ని ఉన్నాయి, వాటి సంఖ్య ఎంత, వాటి గురించి. అలాగే ఇంకేముంటాయంటే ఐడెంటిఫికేషన్ ఫర్ ఐడెంటిఫికేషన్ నెంబర్, ఐడెంటిఫికేషన్ నెంబర్, అలాగే డేట్ ఆఫ్ బర్త్ అంటే పుట్టిన తేదీ సేమ్ అండి. ఎవరైనా పిల్లలు పుట్టినప్పుడు పాస్పోర్ట్ చేస్తారు, అలాగే సేమ్ అన్నమాట. అలాగే దాని డ్యామ్ నెంబర్. సో డ్యామ్ డ్యామ్ నెంబర్. సో డ్యామ్ అంటే ఏం లేదండి, మేల్ కోవ్ అన్నారు అంటే తల్లి, పుట్టిన దూడ యొక్క తల్లి అంటారు, దాన్ని డ్యామ్ అంటారు. డ్యామ్ నెంబర్ అంటే కాఫ్ అతను, కాఫ్, ఇట్స్ సెక్స్ అంటే ఇది ఫిమేలా మేలా అంటే దాని గురించి. దూడ, కాఫ్ అంటే దూడ. అలాగే డేట్ ఆఫ్ కాల్వింగ్. సో కాల్వింగ్ సమయంలో జరిగింది సో నెక్స్ట్ డేట్ ఆఫ్ కాల్వింగ్, డేట్ ఆఫ్ పర్చేజ్, డేట్ ఆఫ్ సేల్, డేట్ ఆఫ్ ఆక్షన్, డేట్ ఆఫ్ డెత్. సో ఇవన్నీ ఉంటాయి. నెక్స్ట్ ఇది లాస్ట్ ఆఫ్ రిజిస్టర్. నెక్స్ట్ ఏంటి, కాల్వింగ్ రిజిస్టర్. కాల్వింగ్. సో కాల్వింగ్ అంటే ఏంటి అంటే ఆ, మన ప్రసవం అనేది జరిగింది, దాని యొక్క సంబంధించిన సమాచారం. అలాగే మెయింటైన్ చేయడము అంటే డ్యామ్, షైర్. షైర్ అంటే మేల్ని షైర్ అంటారు, డ్యామ్. డ్యామ్ అండ్ షైర్ అంటారు. చూసుకుంటే నెక్స్ట్ ఏంటంటే కాఫ్. అలాగే కాఫ్ అంటారు. గుర్తుంచుకోండి, ఇది కాల్వింగ్ రిజిస్టర్ అడుగుతారు. ఏ రిజిస్టర్ లో ఏముంది, కాఫ్ నెంబరు, సెక్స్ నెంబరు అంటే లింగం. లింగం ఏంటి, వాట్ ఈస్ ద సెక్స్ ఆఫ్ ది కాఫ్. అలాగే డేట్ ఆఫ్ బర్త్ ఆఫ్ ది కాఫ్. అదర్ లైక్ టైప్ ఆఫ్ కాఫ్, కాల్వింగ్ అంటే నార్మల్ ప్రశ్న ఇలా చెప్తారు. సో వాటి సమాచారం కాల్వింగ్ రిజిస్టర్ లో ఉంది. అలాగే డైరీ ఈల్డ్ రిజిస్టర్. డైలీ మిల్క్ ఈల్డ్ రిజిస్టర్. తెలుగు మీడియం విద్యార్థులు కూడా ఈ పదాలను ఈ విధంగా నేర్చుకోవాలి. సో డైరీ మిల్క్ ఈల్డ్ రిజిస్టర్ అంటే ఏంటంటే రిజిస్టర్, దిస్ రిజిస్టర్ వాట్స్ ద డైలీ పెర్ఫార్మెన్స్. రోజు క్యాటిల్ నుంచి ఎంత పాలు డైరీ అంటే హౌస్, ఆవుల నుంచి ఎంత పాలు వస్తుంది, దానికి సంబంధించిన సమాచారం. నెక్స్ట్ కాఫ్ రిజిస్టర్. సో కాఫ్ రిజిస్టర్ అంటే మీకు అసలు కాఫ్ అంటే ఎన్ని కాఫ్, ఎన్ని కాల్స్ ఉన్నాయి. కాఫ్ అంటే సింగర్, అంటే కాల్ అంటే కాల్స్ ఎన్ని ఉన్నాయి. మెయింటెనెన్స్ అనేది కాఫ్ సంబంధించి కంప్లీట్. దూడకి సంబంధించిన నెంబర్ ఆఫ్ కాఫ్, అలాగే సెక్స్ ఆఫ్ కాఫ్, షైర్ నెంబర్, డ్యామ్ నెంబర్, బర్త్ వెయిట్ ఇవన్నీ చూసుకోండి. లైఫ్ స్టాక్ లో అయితే ఎంటైర్ మొత్తం సో కాల్వింగ్ లోనే స్పెసిఫిక్ గా కాల్వింగ్, డైరీ ఓన్లీ మిల్క్ సంబంధించి ఎంత వస్తుంది హౌస్ నుంచి. అలాగే కాఫ్ రిజిస్టర్స్ లో కాఫ్ సంబంధించి డీటెయిల్ ఈ రెండు చూసుకోండి. కాల్వింగ్ రిజిస్టర్, కాఫ్. కాల్వింగ్ అంటే అట్ ద టైమ్ ఆఫ్ కాల్వింగ్, పుట్టిన వెంటనే కాఫ్ అని చూడలేదు, ఆ సంఖ్య ఉంటుంది. ఇది కాఫ్ అంటే కొంచెం పెరిగింది.
నెక్స్ట్ ఏంటంటే గ్రోత్ రికార్డ్ ఆఫ్ యంగ్ స్టాక్ అంటే ఇంకొంచెం పెరిగిన తర్వాత యంగ్ అయిన తర్వాత మెచ్యూరిటీ వచ్చిన తర్వాత డిఫరెంట్ ఇంటర్వెల్స్ పెరిగి ఎదుగుదల వాటి ఏజ్ బట్టి వాటిని మెయింటైన్ చేస్తారు. నెక్స్ట్ డైలీ ఫీడింగ్ రిజిస్టర్ లో ఏం చేస్తారు మనకి డ్రై పౌడర్ అంటే ఆహారం ఏది ఇస్తున్నారు డ్రై పౌడర్ పొడి అది గడ్డి అనేది ఇవ్వడం ఆ పొడి పదార్థం ఇవ్వడం పౌడర్ అలాగే గ్రీన్ గ్రాస్ ఇస్తారు గ్రీన్ గడ్డి నెక్స్ట్ ఏంటంటే అలాంటి పదార్థాలు ఇస్తారు. నెక్స్ట్ ఏంటంటే దాని గురించి సమాచారం డైలీ అలాగే హెల్త్ రిజిస్టర్ ఈ రిజిస్టర్ లో రిజిస్టర్ మెయింటైన్స్ the diseased animal, symptoms, diagnosed disease treatment. So we can treat చరిత్ర symptoms లక్షణాలు diagnosed disease cattle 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 the register maintains the treats practices the farm such as cow number, okay, date of calving, date of heat, ఎదకి రావడం ఎదకి ఆవు ఎదకి వచ్చిందని కాల్వింగ్ అంటే కసం అలాగే అదర్ సర్వీసెస్ అలాగే ఇది అంటారు ఎద్దుల సంఖ్య అలాగే డేట్ ఆఫ్ సక్సెస్ఫుల్ సర్వీస్ ప్రెగ్నెన్సీ డయాగ్నోసిస్ రికార్డ్స్ ఎక్స్పెక్టెడ్ డేట్ ఆఫ్ కాల్వింగ్ కసం ఎప్పుడు వచ్చిన అలాగే నెలలకు ఒక డేట్ ఇస్తారు సరిగా చెప్తారు యాక్చువల్ డేట్ ఆఫ్ కాల్వింగ్ ఆఫ్ నంబర్ ఎట్సెట్రా బ్రీడింగ్ registry sheet the annual registry sheet date of birth షైర్ అంటే మేల్ అన్నమాట డ్యామ్ అంటే లాక్టేషన్ రికార్డ్స్ లాక్టేషన్ అంటే పాలు జరిగేటటువంటి ఆ రికార్డ్స్ డేట్ ఆఫ్ డ్రైయింగ్ డేట్ ఆఫ్ డిస్పోజల్ డెత్ చనిపోతుంది ఈ సమాచారం ఉంది అలాగే కాజ్ ఆఫ్ డిస్పోజల్ సో కారణాలు అయితే నాశనం సో ఈ రికార్డ్స్ మనకి ఉంటాయి. సో నెక్స్ట్ ఐకార్ ఐ sources అబౌట్ రిజిస్టర్స్ అలాగే దీంతో పాటుగా యానిమల్ రిజిస్టర్ ఇవన్నీ చూసాం. అలాగే ఇది రికార్డ్స్ అనేవి మెయింటైన్ చేయడం వల్ల ఏంటి అంటే సో వాటి కేర్ టేకింగ్ చేయవచ్చు అనేది ఈజీగా తెలుస్తుంది. Today's class, so important registers and dates. Students, thank you.